বামর রোডে দি গিয়া ঢাকাত যাওয়া যায় না কিতা? রাখো একটা মিনিট। লাগাই দেই। ঢাকাত কেমনে যাওয়া যায়? আচ্ছা নি। এগুলি যাওয়া বলতে, হ্যাঁ? যাউক্কা। হ্যাঁ, ভিউয়ার্স সকল, ধন্যবাদ সবাইরে। আপনারা প্রায় 48 জন হামাই গেছইন। অসংখ্য ধন্যবাদ। আমরা অখনকু যে লাইভটা দেখাইরাম, আমরা বিশ্বনাথর কামালবাজার এলাকা এবং আপনারা জানেন তেমুকি বাইপাস, তেমুকি সুনামগঞ্জ বাইপাস যেটারে কয়, বিশ্ব রোড থাকি তেমুকি বার অইছে, অউ রোডর মুখ থাকি কামালবাজার পর্যন্ত আমরা দেখাইমু, বাজার দেখাইমু একটু ঘুরি ঘুরি। আপনারা লগে থাকউক্কা, যারা কমেন্ট কররা, জিলানি আহমেদ, কোন জায়গা? বিশ্বনাথ কামালবাজার রোড এবং কামালবাজার যাইরাম আমরা। শিল্পপতি রাকিব আলীর যে বাড়ি যে এলাকাত পড়ছে, অউ এলাকা। না যাই, একটু চলো যাই। ওটা হলে বাইপাস রোড, ঢাকা যাইবার লাগি অউ রোডে গিয়া যাইতাম। আর বারবার হলে তেমুকি রোড। আর আমরা যাইরাম কামালবাজার রোডে দিয়া। কামালবাজার রোডো ঢুকলাম। অউ দেখরাম নতুন বাজারর মাছ বাজার। যাও। আপনারা থাকি যাউক্কা, আমরা একটু ভিডিও বানাইলে আপনারা দেখিলাউক্কা। পরিবেশ সুন্দর পরিবেশ, আমরা গ্রামর পরিবেশও দেখাইমু। আর বাজারও দেখিলিবা। অনেকদিন যাবত হয়তো প্রবাসী ভাই বন্ধু অকলে এই বাজার দেখছইন না, অনেকে হয়তো নাম শুনছইন, দেখছইন না। তো আজকে লাইভও আপনারার লগে আছি আমি সাংবাদিক আমির হোসেন সাগর, আর আমরার আপনার প্রিয় মুখ, আমরার আহমদ আলী ভাই। তো আমার আহমদ আলী ভাইর লাগি দোয়া করবা, তাইন ইদানিং বিয়া করতা, বিয়ার প্রস্তুতি নিরা। তো আপনারা ভালা থাকউক্কা আর দেখউক্কা ভিডিও। খুব সুন্দর কলার গাছ দেখছইন নি, বাংলাদেশি কলা গাছ। প্রবাসী ভাই বন্ধু যারা আছইন, বাংলাদেশি কলা গাছ দেখিলাউক্কা। অউ দেখউক্কা বড়শি দিয়া মাছ মাররা। বড়শি দিয়া মাছ মারা চলের। সুন্দর পরিবেশ। অউ যে দেখরা আপনারা রেল লাইন, ছাতক থাকি আয় না নি ইটা? কত বড় রেল লাইন? জি, জি। মাতইন জানু, আপনার মাথা মুক্ত আছে, আপনে আবার মুখ বন্ধ করি বললেন। অউ দেখউক্কা রেল লাইন, ও ভাই, যেখান থাকি রেল লাইন গেছে, ছাতক থাকি যেটা সিলেট আইছে, ও রেল লাইন দেখা যার। আর অউ আমরা যাইরাম কামালবাজারি রুটে। আমার কামালবাজারি ভাইসাব অকল আছইন নি ইখানো? থাকলে আমরার লগে একটু মিস কল মারইন জানু। যারা কামালবাজারি ভাইসাব অকল আছইন, তারা যদি একটু কমেন্ট উমেন্ট করইন কোন জাগাত যাইরাম, দেখইন, তাইলে ভালা লাগবো। বশির আহমেদ লেখছইন, "ভাই, আমার নাম বলইন।" হ্যাঁ, বশির ভাই, নাম বলছি। আমরা অবশ্যই মেসেজ কেমন করার সুযোগ পাইলে নামও বলবো, হ্যাঁ, অবশ্যই। বশির ভাই কোন দেশ থাকি কইরা? রেশমা জাহিদ লেখছইন, "আমার কাছে কইন্যা আছইন।" ও আচ্ছা, বা কইন্যা আছইন আমার বইনর গেছে, কইছে। তোমার দেখো, আজ দামান পছন্দ লাগে না, আগে দেখউক্কা আপনারা। দামানরে একটু দেখাই আমরা। আগে দেখউক্কা, দামান পছন্দ লাগে নি, ও তো দামান। এখন দামান্দর বয়স অইবো 41-45, এখন আপনারা যদি পছন্দ লাগে, তাহলে পছন্দ করবেন। এটা তো ইনশাআল্লাহ। না, রাজি নি? তুমি পারবো নি তোমার? দেখা যাক। ওর সিগনেচার লাগবো। আচ্ছা, তাইন হবু ওর সিগনেচারও দিবা নি, অসুবিধা নাই। আমরা আছি এখন দেখউক্কা, আর আমরার নতুন চ্যানেল সাগর নিউজ, চ্যানেলটা একটু সাবস্ক্রাইব করিয়া রাখবা আপনারা। আমরা আজকে আমরা যে চ্যানেল দেখাইরাম, অবশ্যই আপনারার প্রিয় চ্যানেল। আমরা এক নজরে কামাল বাজার দেখাইরাম, সোনাতর কামাল বাজার। অনেকেও আমরারে কমেন্টও কইছইন কামাল বাজার দেখতা, তো আমরা দেখাইয়া যাইরাম। অউ দেখউক্কা গরু কিলা ফারার, আর প্রিয়া ন্যাচারাল দৃশ্য। অনো রাখেন। গরুগুলা কিলা ফারার দেখউক্কা আপনারা। দৃশ্যটা মানে আপনারার গেছে ভালা লাগের, আমার গেছে খুব মজা লাগের, অউ দেখউক্কা। দেখরানি? রেশমা জাহিদ, বিয়াতি চলবনি মালবালা, ইয়াল্লা, ইটা কিতা অইবো? অউ দেখো। সিরাজ আলী, দামান তো সুন্দর আছইন, অয় দামান সুন্দর আছইন। দামান্দর সুন্দর অইলে কিতা অইবো? দামান্দর মাত কথা ভালা না, এরলাগি পছন্দ করইন না কেউ। হউরাইন্তে পছন্দ করইন না। আমরা দেখাইলাম গরুর দৃশ্য, আপনারা দেখলা। উকিল আলী লেখছইন, আলহামদুলিল্লাহ। আমাদের আহমদ আলী ভাই, good looking. Thank you. তুমার বুলে লুকিংটা খুব সুন্দর অইছে। উকিল আলী লেখছইন, বুঝছইন নি? জি, জি, thank you. আমরার পরিবেশ কিলা লাগের, রাস্তা কিলা লাগের, আপনারা দেখউক্কা, অউ যে রেল লাইন আর অবায়দি অইলো গাড়ি, রেল লাইন এবং গাড়ি। আপনারা শেয়ার করউক্কা, সাথে আছইন আমরার আহমদ আলী ভাই, তাইনর লাগি কইন্যা থাকলে, যদি কইন্যা থাকে আপনারা ছবি পাঠাইন জানু, আর না থাকলে তো আপনারা দেখিয়া রাইবার উইবার ধরা লাগবো, খানি উনি দিয়া। অউ দেখউক্কা ধান খেত। ইটা কুন মাইয়া ধান রে ইটা? বাদো মাইয়া। ও, ইটা বুলে বাদো মাইয়া ধান। ইটা আপনারা দামান্দে ভালা বুঝইন। আমি ইটা অতটা বুঝি বুঝি না, বাদো মাইয়া কি কুন মাইয়া খেত। আগন মাইয়া, বাদো মাইয়া, ইটা কম কম বুঝি। কিন্তু দামান্দে বুঝইন ভালা। দামান্দর হউর অলা অইতা অইবা কৃষক। তাদের খেত তো ইটা বুঝইন কিছু অলা। লক্ষ্মী বাসা ইটা, লক্ষ্মী বাসা জামে মসজিদ। কামাল বাজার লক্ষ্মী বাসা জামে মসজিদর রাস্তা। ও মসজিদ দেখরা আপনারা। মনোমুগ্ধকর পরিবেশ। কলার বাগান দেখউক্কা, কলার বাগান। কলা ছড়িয়া আইছে মোটামুটি হলদিন তো। কলার খেত ইদানিং সিলেট বাক্কা অর মনো অয়। এদিন আমরা আরক জাগা দেখছিলাম। পরিবেশটা কিলা লাগের, এই যে ধান, ধান পাকা ধরছে, আমরার ধানর শীষ দেখরানি, ধান পাকে। আহমদ আলী ভাই কিন্তু আবার গাড়িও খুব ভালা চালাইতা পারইন। আমার যদি যার কইন্যা দিবা কি, দামান্দে হউরে, দামান্দে মোটরসাইকেল এখান দিতা অইবা লগে। অবশ্য মোটরসাইকেল পুরানা অইলেও চলবো, নতুন ডিজাইন করিয়া দিলে অইলে অইলো। না কিতা? আমার মানুষ যখন পুরানা, তো আমার মোটরসাইকেল পুরানা অইলো। ও আচ্ছা, মানুষও পুরানা যদি অইলে চলবো, বিয়াতি অইলে চলবো, হ্যাঁ? জি, জি। ও, বিয়াতি অইলে চলবো, আবার ওই যে ও পুরানা অইলে, মোটরসাইকেলও পুরানা অইলে চলবো। বুঝছেন? আসলে কামাল বাজার রোড খুব সুন্দর অইছে, মাঝখানো কিছু ভাঙ্গা আছিল, ইটা ভাঙ্গা উঙ্গা অখন নাই। এক বছর যাবত রাস্তা কাজ অয়, সুন্দর অই গেছে। আমরা কামাল বাজার ব্রিজও হামাই গেছি, যে ব্রিজ রাকিব আলী রোড বানানো অইছিল, ও ব্রিজও না নিবা। আমরা কামাল বাজার সেতু পার অইমু অখন। ও সেতু পার অইরাম। ঐতিহ্যবাহী, যাও, যাও। দেখরা কামাল বাজার সেতু। ও দেখউক্কা রেল সেতু, রেল লাইন। আর ও দেখউক্কা স্বাগতম 10 নং ওয়ার্ড কামাল বাজার। তো আমরা স্বাগতম পাইলাম, আপনারারেও দিলাম। পয়লাও সুন্দর একটা বিল্ডিং, আর ও বাজার। লা, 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 লা। ও দেখউক্কা বাজার, কামাল বাজার। দেখউক্কা। এটা অইলো কামাল বাজার। আমরা কামাল বাজার রেল লাইন পার অইয়া মূল বাজার যেটা অনো যাইমু, ইটা তো খালি ব্রিজ পার অইলাম। ও রেল লাইন পার অইলাম। রেল লাইনর ইখানো বড় বড় বান আছে, ইখানো অনেক বড় বড় দুর্ঘটনাও ঘটছে রেল লাইনো। তো রেল লাইন গাড়ি লইয়া ক্রসিং করতে গিয়া অনেক গাড়ির দুর্ঘটনার শিকার অইতে অইছে। আমরা পার অইলাম রেল লাইন। দেখউক্কা, কামার বাজারর শুরুটা এবং দোকানঘাট অনেক অনেক সুন্দর অইছে। টিউশন। হয়, ও সাইডে আপনারা জানেন যে লিডিং ইউনিভার্সিটি আছে কামাল বাজার এলাকাত। ফার্নিচার। সুন্দর সুন্দর দোকানও অইছে, মোটামুটি প্লাস্টিকর চেয়ার লাগাইয়া, এরপরে রিফাতর মিষ্টি ঘর আছে, যে ওটা অইলো কি, হাজী রাশিদ আলী উচ্চ বিদ্যালয়, কামাল বাজার। যতটুকু জানছি রাকিব আলী সাহেবর বাবার নাম হাজী রাশিদ আলী উচ্চ বিদ্যালয়। এটা অইলো গিয়া ওয়াদুদ আখতার কিন্ডারগার্টেন। কিন্ডারগার্টেন। ওপরে ও আছে, ওপরে আমার শুটিং করছিলাম। রাজমহল মিষ্টি ঘর, বামে যাই আবার। বামে যাও। আমরা কামাল বাজার, মূল বাজার যেটা, মূল বাজারো ঢুকছি। বাজারর রাস্তা খুবই খারাপ। আমরা কামাল বাজার আছি, ঐতিহ্যবাহী কামাল বাজার। এটা কই গেছে রাস্তা? ও বাজারো মনে হয়। আজকে হয়তো বাজার বার নাই, এর লাগি মানুষ উনুষ নাই। কিবারে কিবারে বাজার হয় তাও আমরা জানি না, তবে দেখানির চেষ্টা করি। একটা মসজিদ, রাখো একটু, আর একটু আগুয়াও, দেখা যার না এটার লাগি। কামাল বাজার মসজিদ। আগুয়াও, মসজিদটা অনেক সুন্দর। আপনারা দেখরা যে মসজিদ অনেক সুন্দর মসজিদ। যাও, সামনে যাও। সামানগুলা তো আটকিয়া বইতাছে। আচ্ছা, মুন্না তালুকদার, টেন্স, নেট, মল্ট, আই। যাই হোক, একবারে নীরব বাজার, নীরব নীরব। জি, এদিকে তো আর গেলাম নাই, এদিকে অইলে খাল। এটা কোন খাল বা? পার অনেক হইতায়। জি না। আমরা বাজারো ঘুরিয়া যাইরাম গিয়া, সামনে গিয়া ঘুরা। ও সামনে বড় জাগা আছে, ব্যাকে যাও ওখানে। না, তো আছে। সব দোকান বেজার লাগাইয়া তো যাওয়া যায়। আহা, ওটা আটকাইলাই আমার তো। তোমার তো ফটো বলা। কি গিয়ার লাগাইছে? হ্যাঁ। বাজার লাগে। অনেক বিশাল গিয়ার লাগাও। জাহাঙ্গীর কবির। বাজার, বাজার, বাজার দেখরা। ওটা না কামাল বাজার, মেইন বাজার। ও, ওটা মেইন বাজার। আপনি জানেন না নি? না। এটা বটগাছ আছে, ঐতিহ্যবাহী বটগাছ। ঐতিহ্যবাহী কামাল বাজার। আপনারা দেখলা, আমরা উল্টা পাল্টা বাজার দেখাইলাম। কামাল বাজার, মূল বাজার যেটা, মার্কেট। আমরা এক নজরে দেখানির চেষ্টা করলাম। তাজমহল মিষ্টিঘর আছে কামাল বাজার point, Chowdhury Samad shopping complex এবং সামনে centre, community centre, market. আমরা দেখি লিডিং ইউনিভার্সিটির ওদিকে একটু ঘুরিয়া আই মুইয়া, নাকি তার? আহমদ আলী ভাই, তুমি তো আইজ বড় খুশি লাগে, চলো যাও না কেনে, মার্কেটটা দেখাই না কেনে। যাও, সুন্দর একটা মার্কেট। এটা কোন market? Golden flower, Kamal বাজার। আর ওলে সেন্টার, আল মাহমুদ কমিউনিটি সেন্টার, কামাল বাজার আল মাহমুদ কমিউনিটি সেন্টার দেখিলাউক্কা আপনারা হকলে। সেন্টার কিবা অনেকদিন যাবত মিস করে, অনেকে কিবা বিয়া খাইয়া প্রবাসো গেছইন গিয়া, দেখছইন না। ওটা অইলো কামাল বাজার এলাকা। বিআরটিসি বাস ইগু কই থাকি আয়? লিডিং ইউনিভার্সিটি থাকি নি? আগো, লিডিং ইউনিভার্সিটি ইটা বাস লইছে না দিল সরকারে। মুন্না তালুকদার হাই লেখছইন, মুন্না তালুকদার লেখছইন, একটা পানর দোকান দেখান, পানর দোকান দেখাইতাম, পান খাইতা নি ভাই? আচ্ছা, দেখাইমু নে। আমরা পান একটা খাইলাম অনলাইন না কিতা? লিডিং ইউনিভার্সিটির গাড়িগুলা যার। গ্রামর সমিল। দেখরা নি আপনারা কত সুন্দর পরিবেশ। আমি আপনারারে ভিডিও দেখানিত আই, আপনারার লাগিও আমি এই এলাকা ঘুরা ঘুরি। তা আমারও ভালা লাগে যে আপনারার উছিলায় বা আমি এই ইউটিউবো ভিডিও দেওয়ার উছিলায় সুন্দর সুন্দর এলাকা দেখি আমারও খুব ভালা লাগে। সুহেল আহমদ লেখছইন, ইবায়, ইবায় কিতা? ও তো লিডিং ইউনিভার্সিটি। বাস আছে, লিডিং ইউনিভার্সিটি বাস আছে। লিডিং ইউনিভার্সিটি গেটে দি আমরা ঢুকছি। লিডিং ইউনিভার্সিটি গেটে দি আমরা ঢুকলাম। আপনারা দেখউক্কা লিডিং ইউনিভার্সিটি বাস যার। এটা গেট, আমরা মেইন রোড থাকি ফাতারে ঢুকছি ইউনিভার্সিটি রোডে দিয়া। কারণ একটা বড় ভবনর, এটা আসলে বুঝলাম না কোন ভবন এটা। এখানে একটা ছোট্ট একটা মার্কেট আছে, মসজিদ আছে। খুব সুন্দর, মসজিদের পরিবেশটা খুবই সুন্দর। এই যে ধান, আপনারা দেখউক্কা, জালা, যে জালা আমরা ধান খেত করার লাগি জালা ফালাই আগে, জালা, উফ, খুব মজা লাগে জালা দেখি আমারও, আপনারার লাগে নি? জালার এই যে রেকুলা, এই যে খুবই সুন্দর, খালি ইচ্ছা করে জালা দেখাইতাম আপনারারে। ও জালা থাকি ও ধান অইছে, ও দেখউক্কা। আচ্ছা, এটা কিতা? পীর তসলিম হানিফ ভিলা। দারুণ একটা গেট অইছে না? খুব সুন্দর একটা গেট অইছে। ও সামনে লিডিং ইউনিভার্সিটি আপনারা দেখরা। লিডিং ইউনিভার্সিটির আশপাশ এলাকা দেখিলাউক্কা। ইটাত এক সময় শুটিং করছিলাম, নাটকর শুটিং। রাকিব রাবেয়া ডিগ্রি কলেজ অনেক পুরানা এখানো, এরপরে ইউনিভার্সিটি অইছে। এখানো একটা আছে রাবেয়া বানু জেনারেল হাসপাতাল, রাকিব রাবেয়া মেডিকেল কলেজ হাসপাতাল। রাকিব আলী, রাকিব নগর, চৌধুরী বাড়ি। আপনারা দেখরা যে রাস্তাগুলা অনেক উন্নত অইছে। রাকিব রাবেয়া ডিগ্রি কলেজ। আপনারা দেখরা রাকিব রাবেয়া ডিগ্রি কলেজ এবং বাসগুলা অনেকখানো দাঁড়িয়ে আছে। দানবীর ডাক্তার সৈয়দ রাকিব আলী এবং মহিষী নারী বেগম রাবেয়া খাতুন চৌধুরী। তারা যারা এই এলাকাত কলেজ করছইন লিডিং ইউনিভার্সিটির দানবীর রাকিব আলী এবং তাইনর স্ত্রী, তারার ছবি দেখাইলাম। যাও, সামনে যাও। টং দোকান, চা পানর দোকান আপনারা দেখরা এবং ছাত্রছাত্রীরা উঠরা গাড়িত। লিডিং ইউনিভার্সিটি ছাত্রছাত্রীরা। অনেকগুলা গাড়ি, ইউনিভার্সিটি। অনেক সুন্দর জাগার মাঝে, পরিবেশও খুব সুন্দর এবং ইউনিভার্সিটিও খুব সুন্দর। বঙ্গবন্ধু শেখ মুজিবুর রহমানর ছবি দেওয়া আছে অলরেডি। Leading university লেখা আছে এখানে, লিডিং ইউনিভার্সিটি। আমরা দেখানোর চেষ্টা করলাম, রিপা বেগম, ভেরি নাইস। যাও। অনেক বড় এরিয়া, এখানে আরো কিছু ভবন অইবো, অলরেডি কাজ চলে। আপনারা দেখরা যে গাড়িগুলা এখানে সারিবদ্ধভাবে আছে। কিতা কইছে? অয়, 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 আমি আইরাম। ওকে। বিসমিল্লাহ করে শুরু করো। ঠিক আছে? যাও। সামনে যাও। এই এরিয়াটা আসলে অনেকটা ফরওয়ার্ড অইছে। আমরা গাড়িত থাকার কারণে আসলে সব জায়গার অ্যাড্রেসগুলো আমরা ঠিকমতো পড়তাম পারবো না, গাড়ি কাঁপে তো। খুবই সুন্দর এলাকা, এই যে অনেকগুলা হোটেল বা প্রবাসী পল্লী, ফুড। মোটামুটি ঘুরাইলাম অন থাকি। আরো মার্কেট অর, কোনো ঘুরাইলাম। ওকে, তাহলে। লিডিং ইউনিভার্সিটি এলাকা আপনারা দেখউক্কা, অনেক সুন্দর এলাকা। লিডিং ইউনিভার্সিটির ভবনগুলা দেখউক্কা। যাও। লিডিং ইউনিভার্সিটির বাস এখানে খাড়া আছে, আপনারা দেখরা, এবং লিডিং ইউনিভার্সিটির বিল্ডিং দেখরা। অবশ্যই আপনারার ভালা লাগের, আমরা জানি। লিডিং ইউনিভার্সিটি এলাকা আমরা দেখানোর চেষ্টা করলাম। তো আশা করি আপনারার ভালা লাগছে। এই যে মাঠ, প্রচুর জায়গা। মুন্না তালুকদার, হায়, তুমি যদি আমাকে দেখো, তাহলে তোমার নম্বর এটা দাও, নম্বরটা দাও, আমি আমার ফোনে শাড়ি রেখেছি। এই এলাকাটা অনেক সুন্দর হয়ে গেছে। কোনো ডাইন সাইড রাখো, ডাইন সাইড রাখো। আরে ডাইন সাইড কেমনে দিয়ে বুঝলাই না তুমি? দানবীর রাকিব আলী সাহেবের বাড়ি যাও, যাও, যাও না। জেনারেল হাসপাতাল। রিডিং ইউনিভার্সিটির গাড়ি আর আপনারা দেখরা। এবারে কলেজ হওয়ার আসলে চিন্তার বাইরে কলেজ। কোনো সময় হয়তো কেউ ভাবছইন না যে এত বড় একটা কলেজ এই জায়গাত অইব, এবার রাস্তা কাটিলে অইব এবং এত জমজমাট থাকবো এই এলাকাটা। ও গেটটা ধরে ডাইনে দিয়ে রাখো। সুন্দর একটা গেট, পীর তাহসিন হানিফ ভিলা। যাও। যাও না। আপনারা দেখলা সুন্দর একটা গেট। এখানে সুন্দর একটা বাড়ি আছে। এই যে মসজিদটা আগে যেটা দেখাইছিলাম, এটা খেয়াল রাখছেন। আই হও, সুমি চৌধুরী লেখছইন, মুন্না ভাই আসবেন, আসবেন। একটু বেগে যাও। ইয়া মালিক, আপনি ওখানো নি? দোকান কোনানো? এখানো নাই নি আপনি? অন্তনে তো নাইলাম, ভার্সিটি আইলো, কইলাম না নি যে ভার্সিটি আইও রাইমু। আচ্ছা। আইও, চা খাইয়া যাও। ও যে ও কর্নার যে দোকান। ও যে পয়লা দোকান ওটা। কর্নার ওটা নি, ও একলা ওটা? ওই একলা একটা ওটা। আচ্ছা। শাহজালাল স্ন্যাক বার। আচ্ছা, আইমুনে অন্য সময়। আইও, চা খাইয়া যাও। পরে আইমুনে, অন্য এক সময় আইমুনে। ভালা আছইন তো? আল্লাহ রাখছইন। আচ্ছা। আমিও অন্তনে দেখলাম নামাজ পড়ি, বললাম, এই ভাই তো আমার বড় আপন মানুষ, এই রে। এই বড় শরীর হালা পড়ি গেল দেখি। ওই ভাই, ডায়াবেটিস আছে তো। আল্লাহ দিলে এখন কন্ট্রোল আছে, ভালা আছে। দোয়া করবা আমার লাগি। আচ্ছা, ইনশাআল্লাহ। আইও ভাই, চা খাইয়া যাও। ইনশাআল্লাহ, অন্য সময় আমরা, আইও। এখন আমরা একটা লাইভ চলের। আচ্ছা। ওকে, তার যাই কি, ভালা আছো তো? আচ্ছা, আল্লাহ রাখছইন ভাই, ভালা। দোয়া করবা, হ্যাঁ? ইনশাআল্লাহ। আসসালামু আলাইকুম। আইও ভাই, আইমু, অন্য সময় আইলে খাইয়া যাইমু। ইগু কোন মার্কেট ভাই? ইটা কোন মার্কেট? জামে মসজিদ মার্কেট। আর কামাল বাজার কিবারে কিবারে বাজার হয়? গরুর বাজার আছে নি? অইছে না কেন? অইব। এগু তালিবপুর পড়ছে, মানে রাকিব আলীর গ্রামের নাম তালিবপুর নি? এই এলাকা রাকিবনগর ডাকেনি মানষে? যে যেলা বুঝাইতে পারে। আচ্ছা। গেইটো কিতা লেখা নি তা, এমনে তাহলে ইটাত লেখা নি, গেইটো। আচ্ছা, যাও। আচ্ছা, আচ্ছা। দক্ষিণ সুরমা উপজেলা পরে গাড়ি আছে, যাও কি? যাও, যাও। আপনারা জানেন যে রাকিবনগর নিয়া দীর্ঘদিন মামলা অইছে। এলাকার পাশে ওই যে সাইনবোর্ড আছে রাকিবনগর লেখা। লিডিং ইউনিভার্সিটি থেকে আমরা বারোই গেলাম already. Leading university, যাও। তো প্রিয় ভিউয়ার সকল, আমরা আপনারারে দেখাইলাম, আপনারার ভালা লাগে নি? যদি না লাগে, তে আমরা লাইভ থাকি বারোই দিতাম। কিতা কইন আপনারা? কউক্কা চাই, কাটিল দাম নি। কামাল বাজার আমরা দেখাইছি আপনারারে, আপনারার কিলা লাগছে আপনারা কউক্কা। কামাল বাজার এবং লিডিং ইউনিভার্সিটি এলাকা। ওখানে হচ্ছে দেখি আর। আমরা অরিজিনাল কামাল বাজারো আবার আছি। আমরা আবারও বাজারর লাস্ট মাথাত ব্রিজর মুখো গিয়া আমরা লাইন কাটি দিমু। আবারও স্কুল। ফাহাদ ফার্নিচার, অনেক বড় দোকান ফার্নিচারর। সুনীল চৌধুরী, আমরা আবার rail line crossing করমু। শাহজালাল মার্কেট। ভিউয়ার্স সকল, আমরা আবার কামাল বাজার ব্রিজ ক্রসিংর ভিতরেউ আমরা লাইন কাটি দিমু। আপনারা ভালা থাকবা, সুস্থ থাকবা, ভিডিও শেয়ার করবা। আমরার নতুন চ্যানেল সাগর নিউজ সাবস্ক্রাইব করবা। আমার এখানে ও মাথা। কামাল বাজার সিএনজি স্ট্যান্ড আপনারা দেখলা এবং যে রাস্তা, রাস্তার তো অবস্থা খারাপ। ওয়া তো গিয়া বাড়ি যায় না নি? যাবো কি বাড়ি? যে রাস্তা। রাস্তার বেহাল দশা। যাও, যাও। সামনে যাও, সামনে যাও। না, এটা তো না, সামনে যাও। আমরা দেখি এখন টাকা না। এটা মনে হয় পুরানগাঁওর রাস্তা নাকি দাদা? হ্যাঁ? পুরানগাঁও। কামাল বাজারে পুরানগাঁও রাস্তা সম্ভবত। মাসুকগঞ্জ বাজার মনে হয়। হয়। আমরা মাসুক বাজার বায় যাইমু নি? জি। আচ্ছা, আচ্ছা। ধরো ইয়ে, পুস্তরগাঁও ইয়ে। পুস্তরগাঁও ডোরা মাসুক বাজার। আপনি বুঝাতে পেরেছেন, বুঝছেন? আপনি বুঝাতে পেরেছেন। আমরা গ্রামর ভিতরেদি ঢুকলাম, পাহাড়ি রাস্তা বাদি আমরা তেমুকি যাইমু, মাসুক বাজার অইয়া আমরা যাইমু। এটা কোন গাঁও? পুস্তরগাঁও নি? যাও। এখানে চলছে পেটিং। অনেক সুন্দর গ্রাম, পরিবেশ খুব মনোমুগ্ধকর। না কিতা, মনোমুগ্ধকর নি? জি, জি, খুব সুন্দর। না আর কোনটা কওয়া যায়? Very nice. খুব সুন্দর, very nice, very nice place. না কিতা? জি। এর মাঝে গাড়িও এখান আছে, গাছর ভিতরে রাইলো তো গাছ। কত সুন্দর ইন্ডিয়ান লাখান লাগে। ভেরি নাইস মাছ, ভেরি নাইস কলা গাছ। আমার দেখো গা, মানে কলা, বেনানা, বেনানা। পানি কমছে, আগে আসলে পানি আছিল, এই যেটা ভরা আছিল, মানে পানি দেখিয়া বুঝা যায়। আপনারা শেয়ার করউক্কা, আমরা তো দেখাইরাম আপনারার লাগিও। মন্তব্য কমেন্ট করউক্কা, আমরা আপনারার লগে আছি ইনশাআল্লাহ। আমরা চাই আমরার চ্যানেল এখনো যারা সাবস্ক্রাইব করছইন না, সাবস্ক্রাইব করতা। আর আমরার নতুন চ্যানেল যেটা সাগর নিউজ, এই চ্যানেলও আপনারা সাবস্ক্রাইব করবা। আপনারা সাগর নিউজ কিলা লেখবা, আমরা কইয়া দেই, SAGOR সাগর, স্পেস দিয়া NEWS news, সাগর নিউজ। আপনারা সাগর নিউজ ওভাবে সাবস্ক্রাইব করবা, আশা করি আপনারারে মন মতো ভিডিও দিতাম পারমু। প্রিয় ভাই ও বন্ধু অকল যারা আছইন লাইনো, বা যারা হুনবা বা যারা পরে হুনবা, তারা অকলরে কইরাম সাগর নিউজ চ্যানেলটা আপনারা সাবস্ক্রাইব করবা। আশা করি আপনারারে, আপনারার মন মতো ভিডিও আমরা দিবার লাগি এই চ্যানেল বানাইছি। ইনশাআল্লাহ আপনারা সাবস্ক্রাইব করলে আমরা ভালা ভালা ভিডিও দিতাম পারমু। আমরা একদম গ্রামর পরিবেশ দেখাইরাম আপনারা, এই যে ধান ক্ষেত কত সুন্দর লাগে, এই সবুজ ক্ষেতগুলা এবং গ্রামের গাছগুলা। মাদ্রাসা থেকে আইরা। এই যে গ্রামের মানুষ কাঁধে সিকা বা জাগা। মুক্তিরগাঁও নাকি এটা? না, মুন্সিগাঁও। আমরা মুন্সিগাঁও আছি, কামার বাজার মুন্সিগাঁও। খুবই সুন্দর পরিবেশ। আসলে প্রবাসী ভাই বন্ধু যারা আছইন, তারা খুব এনজয় করবা এই যে গ্রামর পরিবেশ, রাস্তা, খাল, বিল দেখিয়া। এখানে ছোট্ট একটা দোকান আছে, ওই যে দোকান। এই যে এটা নেউল, বাংলা ভাষায় এটা নেউল কয়। আমরা দেখিয়া ফালাইছে, দৌড়াইছে, ভয় পাইছে। তো যাই হোক, আমরা আবার মাতোয়াই হই, আমরা যখন একটু ফাঁক পাইছি, আমরার আহমদ আলী ভাইর লগে কইন্যা আপনারা কে কে দেখছইন, এখনো কমেন্ট করছইন না, একটু জানাইবা আমরারে। কইন্যা পুরান অইলে মোটরসাইকেল পুরান এখান দিলেই লইব লগে, নাকি দাওয়া? জি ভাই। জোড়াতালির সংসার। জোড়াতালির সংসার। যাই হোক, আপনারা দেখউক্কা, আমরার এখানো সিএনজি খাড়া আছে, এরপরে একটা ব্রিজ আছে ছোটখাটো। খারাপ নায়, সুন্দরও লাগের পরিবেশ। খুবই সুন্দর পরিবেশ। আপনারা কমেন্ট করউক্কা, অনেক তো লাইভ দেখরা, প্রায় 84 জন বন্ধু বান্ধব আছইন লাইনো। আমার বন্ধু বান্ধব অকলর গেছে চাইরাম একটু কষ্ট করি অইলেও কিছু লেখউক্কা, তো আমরার সার্থকতা আইব। ওই যে একটা ফিশারি আছে, মাছর লাগি মনে হয় রাখা অইছে খামার, এবং ছোট্ট একটা দোকান আছে। এটা সম্ভবত গুস্তর গাঁও না নি? আর আমার ছোট ছোট সোনামণিরা স্কুল থাকি আসছে। এই যে আপনারা দেখরা যে তারা স্কুলর ছুটি অইছে। ওই যে আপনারা দেখউক্কা কত সুন্দর রাস্তা। এরপরে শাক লইয়া আইরা আমার এক মাইয়ে, গ্রামর ন্যাচারাল শাক, পুষ্টি। ওই স্কুল মনে হয়, এটার নাম কিতা? বটের গাঁও, বটের গাঁও ওয়াতির আলী সরকারি প্রাথমিক বিদ্যালয়, বটের গাঁও আপনারা দেখছইন। আমরা বটের গাঁওত আছি। বাচ্চারা স্কুল থাকি যাইরা। প্রবাসী ভাই বন্ধু অকল, আপনারার পরিবেশটা কিলা লাগের একটু কইবা। হ্যাঁ, হ্যাঁ। সুন্দর সুন্দর বাড়িও আছে। আচ্ছা, আচ্ছা, মুন্না তালুকদার লেখছইন, "I miss you school life." Thank you ভাই। স্কুল লাইফ মনো অই গেছে মনে হয়। কুনান থাকি কইরা মুন্না ভাই, কোন চাই? আর লেখছইন আর মানে আমরা গাড়ির তলে কমেন্টগুলা পড়তে তো। মোহাম্মদ আলমগীর, আসসালামু আলাইকুম। Thank you ভাই, ওয়ালাইকুম সালাম। আপনে ভালা আছইন নি আলমগীর ভাই, মুন্না ভাই, যারা দেখরা প্রোগ্রাম আমার, কয়েকজন এটা, এটা হলো ফোনের টাওয়ার। কমেন্টগুলা পড়া না, গাড়ি খালি ঠিক নাই রে বো। নিয়াজুল ইসলাম, নিয়াজুল ইসলাম লেখছইন, সুন্দর লাগের। মুন্না তালুকদার লেখছইন, আমি মালয়েশিয়া, মালয়েশিয়া থাকি। Thank you ভাই, মুন্না ভাই। আতিক মিয়া লেখছইন, ভালা লাগের ভাই, thank you. আপনারা কমেন্ট করিয়া আমারও ভালা লাগের। ও ভালা লাগাটার লাগি তো আমরার দুনিয়াই নানি। আপনারা দেখউক্কা আমরার কি ভালা লাগাটা। আমরার আহমদ আলী ভাইরে বিয়া এখান করানি লাগবো, এগু কইন্যা দেখইন জানো, বিয়াতি। তাইনও বিয়াতি। ও, তাইন কইরা কাবিন উবিন দিতা নায় বেশি, আলিপুরে ধান রোয়ার লাগি। কাবিনও দিলাইমু আমার জানো খান। ও, কাবিনও জান দিলাইবা তাইন। তাইন খুব খুশি গান হুনিয়া। আমরার কামাল বাজার এলাকার কেউ নাই নি লাইনো, আমরা ওটা জানতাম চাইরাম। আমরা যে এলাকাত আছি, এলাকার কেউ লাইনো আছইন নি, একটু জানাইবা আমরারে। কেমন আছইন? ভালো আছি ভাই। যাও, যাও। ওই যে আমরা একটা ব্রিজ পারাইমু। আমরা মাসুক বাজার মনে হয় আইলাম না নি? ঐতিহ্যবাহী মাসুক বাজার। আমি আনসার আছলাম একটু আগে, এখন নাই। কই আছলা ভাই? বিল্লু চৌধুরী, মুন্না তালুকদার, নাইস। আমরা মাসুক বাজার এলাকাত আছি, অলরেডি মাসুক বাজার আমরা ঢুকিছিলাম। একটা মসজিদ আছে এখানো ঢুকার আগে। বাজারো সোজা যাওগি, বাদে ঘুরি আইমু। এই আমরা মাসুক বাজার এলাকা। হ্যালো। ও চাচা। অয়, থাকমুনে, আমি আইরাম বাড়িত, আইয়া একবার আইমুনে ভাই। Okay sir. Masuk বাজার, টমটম স্ট্যান্ড। হ্যাঁ? এটাও তো বাসে করতে পারে। ও, জোরে যাও, ওখানে একটা মসজিদ আছে, ওখান থেকে। ও যে মসজিদ, বাস একটু যাও। ও, গাড়িটা সুন্দর হয়েছে। ও, সামনে আছে, সরো। মাই, একটু লামো না। লামো। আপনারা দেখরা আমরা সুরমা নদীর পারো আছি, মাসুক বাজার অইয়া। আপনারা একটা মসজিদ দেখউক্কা, খুবই সুন্দর লাগের। সাইড করিয়া, তো এবার গাড়ি একটা দেখো না নি। এটা একটা স্বাস্থ্য সেবা সম্ভবত। চাচা, এই মসজিদ এটা কোন গ্রাম পড়ছে? পশ্চিম দশা। আর ওটা কিতা নয়, ওটা হইছে যে হসপিটাল নি, স্বাস্থ্য সেবা। পশ্চিম দশা মসজিদ আমরা দেখাইরাম এবং সুরমা নদী আপনারা দেখরা। মাসুক বাজার। ধরো সাহেব, কোথায় ধরো একটু। আহমদ আলী সাহেব এখন লাইভ ক্যামেরা দায়িত্ব পালন করলা, তাইন কমেন্ট টমেন্ট পড়বা নে। ও, ওগুলা দেখাও, আমি একটু ক্যামেরা দিয়ে মারি। পাই গেল হচ্ছে। খোলাই দেখাও, তো এই গাছ দেখাও কিতা করে। ইয়া যেমন আমার দুর্বল হয়ে যায়। আরে, হাল্লা, ইয়া না, ইয়া। আরে, বেদা হয়ে যায়, বেদা। ও দেখো, যা, যা, দেখো। ও পানি মাঝে। খুবই সুন্দর মসজিদ। ভালো আছেন? জি। ঢাকা থাকি দেখরা ভাই। লন্ডন থাকি দেখরা ভাই। কোথায় লন্ডন থাকি? মাছ মারে বেটা লোক আছে। মাতো না কেন? কে মাতো? মাতরা তো, আমরা ভিডিও করে। আপনারে ভাত খাওয়াইয়া আপনার শরীরো দলি সেবা দেউক্কা। আপনে বুটবুটি চালাউক্কা। ওই যে এন থাকি নৌকাগুলা যার আপনারা দেখরা, নৌকাগুলা একদম যাত্রী টুকর বাজার যার, টুকর বাজার। তুমিতাইন মাতো না কেনে? আমরা তো মাততে মাততে হেরান, আপনারা বেশি বেশি লেখউক্কা তো মাতমুনে। ঘুরে না, বাজাও। ও, অন্তে আও গিয়া। আমরা একটু যাই সামনে, আপনারা লগে থাকউক্কা। স্টার্ট মারো। কই যাইতা বা? ইটা দেশি মাছ নি না, ইলিশ আনি। ইটা আরো টাটকা। মুন্না তালুকদার না। না কেনে, কিতা না বুঝছি না। ওই কইতা যে না কেনে। টমো, টমো গাড়ি। তাহলে টমটম গাড়ি যেটারে কয় ওটা। সুরমা নদীর পাড়ে দিয়ে আমরা দিলাম। আলাদা করে, টেকনাফ। আজিজুন্নেসা জেনারেল হাসপাতাল, নয়া অইছে এটা। হ্যাঁ, মনে রাখো। এটা হলো আজিজুন্নেসা জেনারেল হাসপাতাল। হ্যাঁ, খুব সুন্দর রাস্তা। হ্যাঁ, রাস্তা খুব সুন্দর এবং নদীর পাড়ে দিয়া। আমার কাছে তো সুন্দর লাগবো। এটা হলে কামাল বাজার আজিজুন্নেসা জেনারেল হাসপাতাল। যাও, সামনে যাও। বিশাল এরিয়া জুড়িয়া এটা হইছে। আজিজুন্নেসা জেনারেল হাসপাতাল। আমরা আইলাম, আমরা যে মসজিদ আপনারা দূর থাকি দেখলাম, মসজিদের সামনে। হাতিম চৌধুরী ইসলামিয়া হাফিজিয়া দাখিল মাদ্রাসা, ওটাও সম্ভবত মাদ্রাসা। এবং সুরমা নদী আপনারা দেখউক্কা, একদম সুরমা নদীর পাড়ো। ও চাচা, এটা কোন গাঁও পড়ছে? পশ্চিম দশা। পশ্চিম দশা জামে মসজিদ, অনেক সুন্দর নদীর পাড়ো। এটা কতদিন হইছে মসজিদর? সাইড করো। নতুন করে বানানি হইছে। বয়স কতদিন হইছে বর্তমানে? জি অয়। বন্ধ করো। চাচা, বাড়ি কোন গ্রামো? উবাউক্কা একটু। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। এই মসজিদ রে বা আমরার আল্লাহর হুকুমে হইছে, ইলা মসজিদ হইবার কোনো কথা নাই। ওই তারি যে আল্লাহর নাম সাহায্য করে, দোকানা। 11 মাসের ভিতরে মসজিদ পুরা। এই টেকা বা আইলো, ওইটাই খাওয়া হইলো দিলে আল্লাহ জানে। মসজিদও খুব সুন্দর। আহমদ ভাই কই? আহমদ ভাই আছইন অনু? এন হাসি দিরা দেখইন নানি। সাহেব তালুকদার দেখুন নানি। আচ্ছা, চাচা, একটু আউক্কা। জি, আউক্কা। আপনে আউক্কা। আমরা আছি, যে মসজিদটা আপনারা অনেকেউ দেখতা চাইছইন, পশ্চিম দশা কেন্দ্রীয় জামে মসজিদ এটা না? একটু বাদে আউক্কা, থাকউক, অসুবিধা নাই। আমরার এই এলাকার মুরব্বিন যারা আছইন, তারার লগে একটু মাতমু, আপনারার লগে শেয়ার করমু। আপনারা দেখউক্কা, এই মসজিদটা আসলে একদম সুরমা নদীর পারো। আপনারা দেখরা সুরমা নদী মাত্র কয়েক ফুট দূরই। অনেক সুন্দর মসজিদ এবং ভরপুর সুরমা নদী। অনো আউক্কা, চাচা, অনো আউক্কা, অনো আউক্কা। না, অনো উবাইলে পিছাইব। অবা আউক্কা। আচ্ছা। চাচা, মাতউক্কা। আপনারার বাড়ি অউ গ্রামো নি? পশ্চিম দশা। আচ্ছা, আমরা এই খুব সুন্দর মসজিদ, ইটা আমরা দীর্ঘদিন থাকি চিন্তা ভাবনা করিয়ার যে মসজিদটা দেখতাম বা দেখাইতাম। অনেক ভাই বন্ধু বিদেশে আছইন, তারাও দেখতা চাইরা যে সুরমা নদীর একবারে কিনারো পারো, খুবই সুন্দর মসজিদ। আমরা ওখান থাকি দেখলাম, অনেক সুন্দর লাগে। এই মসজিদটা আপনার বয়স কতদিন অইছে? বয়স তো 70-72 ইয়া আছে, আমার বয়সর আগর এই জায়গাত মসজিদ আছে। মানে আপনার বয়সর আগে এই জায়গাত মসজিদ আছে? মসজিদ আছে। আমরা এই মসজিদকে ভাঙ্গিয়া, আগে আছিল কাচ্চি মসজিদ, ইটারে ভাঙ্গিয়া আমরা মানে ও মসজিদ তৈয়ার, আল্লাহ করাইছে। ও মসজিদ বানাইছইন। এখানে কতজন মানষে নমাজ পড়তা পারইন? 700-800 মানষে নমাজ। 700-800 মানষে। তো এটা হইছে কেন্দ্রীয় জামে মসজিদ। কেন্দ্রীয়। কেন্দ্রীয় জামে মসজিদ। আচ্ছা। এই এলাকার মাঝে আমরা মসজিদ করি। বড় মসজিদ। মসজিদর ভিতরর সৌন্দর্য কিলা, টাইলস আছে সবটা? টাইলস লাগাই। সুন্দর। এসি উসি আছে নি? জি না, এসি নেই। এসি নাই। এসি লাগাই। তৌফিকে এসি দেন না? তো ইচ্ছা আছে নি আপনারা লাগাইতা? ইচ্ছা নাই। আচ্ছা, আচ্ছা। তো এই মসজিদটা কতদিন হইছে? ইটা যেটা নতুন করি যেটা করছইন, আগর মসজিদ ভাঙ্গিয়া এই নতুন মসজিদ কতদিন হইছে? 10 বছরর উপরে হইব করছইন। মসজিদর দায়িত্বে আছইন মুয়াজ্জিন বা এলা কেউ আছইন নি কেন? মুয়াজ্জিন আছইন। এখন নাই, এখন নাই। এই মুহূর্তে পাইতাম নাই। আচ্ছা, আচ্ছা। এখন মসজিদো এসির দরকার। এসি লাগবো, নানি? আচ্ছা, দর্শক অকল, আপনারা দেখরা যে পশ্চিম দশা কেন্দ্রীয় জামে মসজিদ, অনেক সুন্দর মসজিদ। এটা আসলে কিছুটা আমরার গেছে লাগে অনেক দূর থাকি তাজমহলর একটু ভাব লাগে, কারণ যেহেতু তাজমহল ওরকম, সামনে অনেক পানি আর থাকে, অনেক দূর থাকি আমরা দেখছি, অনেক সুন্দর লাগে মসজিদটা এবং তাজমহলর মতো উঁচা। তো এই সুন্দর দিল্লি থাকি নকশা দিল্লি থাকি আনা হইছে এবং মেস্তরিও দিল্লির আছিল নি? বাংলাদেশর। নকশা দিল্লির। আচ্ছা, এটা ইনভেস্ট কে করলো তে মসজিদ যখন আপনারা বানাইলা এটা? আমরা দিও আছে। দাতা? দাতা আছে না। একজনে দিছইন এটা? তাইন তাবে চালাইছইন। বিভিন্ন জনে সহযোগিতা করছইন, একজনে উদ্যোগ নিছইন একজনে। আচ্ছা, যাই হোক, তারপরেও আমরা এখন চাইরাম যে আমার প্রবাসী ভাই বন্ধু অকল অনেকে লাইভও দেখরা এবং আমার মুরব্বী অকলে কইছইন যে মসজিদো এসি নাই। এটা এত সুন্দর একটা মসজিদ, কিন্তু এসি নাই, এটা আমরারও হুনিয়া খারাপ লাগের। তো আপনারা প্রবাসো যারা আছইন, আমার ভাই বন্ধু যারা আছইন, তারা যদি সাহায্য করতা চাইন, তাহলে আপনারা মাসুক বাজার, পশ্চিম দশা, কেন্দ্রীয় জামে মসজিদ। আপনারা ইউনিয়ন কোনটা? সদরও পড়ি গেছইন। 8 নম্বর সদর কান্দিগাঁও এবং সুরমা নদীর পারো মাসুক বাজার, পশ্চিম দশা কেন্দ্রীয় জামে মসজিদ। ওখানো আইয়া যোগাযোগ করলে ইনশাল্লাহ আপনারা হয়তো সাহায্য করতে পারবেন এবং আপনারা, হ্যাঁ। মাসুক মিয়ার ভাতিজা, যে মাসুক মিয়ার নামে বাজার, ও বাজারও ভাতিজা। আচ্ছা, আচ্ছা। মাসুক মিয়ার বাড়ি কিতা ও পশ্চিম, ও বাড়ি নি? আচ্ছা, আচ্ছা। মাসুক মিয়ার নামে যে বাজার, ও বাড়ি অইলো গি তাইনর এবং ও মসজিদও দায়িত্ব তারা পালন কররা। ভাতিজা, জুবের চৌধুরী। ভাতিজা। জি, জি। তো ঠিক আছে, প্রিয় ভিউয়ার্স সকল, আপনারা দেখউক্কা এবং আপনারা যদি এসির ব্যবস্থা করতা পারইন, তাইলে হয়তো মসজিদো মানুষে নমাজ পড়বা, এসিয়ে আরাম পাইবা, গরমর মাঝে আপনারার লাগি দোয়া করবা। আমরা আশা কররাম যে আপনারা সহযোগিতার হাত বাড়াইবা। তবে সরাসরি আপনারা আইয়া দিতা পারইন বা আপনারা প্রতিনিধি পাঠাইয়া মসজিদো যোগাযোগ করাইতা পারইন। যেহেতু এই মুহূর্তে আমরা এই মুরব্বী অকলর গেছ থাকি তো নম্বরও দিতাম পারতাম না আপনারারে, তো মোবাইল নম্বর তো আপনারার নাই মনে হয়। না, মোবাইল নম্বর না অইলেও যোগাযোগ করতে পারবা আমরা জুবের চৌধুরীর লগে। ওই যে কুমারগাঁও যে বড় পেট্রোল পাম্প, হ্যাঁ। জুবের চৌধুরী পেট্রোল পাম্প নাই? আচ্ছা, আচ্ছা। বহুত পেট্রোল পাম্পর মালিক তাই। আচ্ছা, আচ্ছা। তো যাই হোক, তাইন মালিক, অথচ আপনারা সরাসরি যদি আইয়া চাইন মসজিদো দান করতা, তে সরাসরি আইয়া করতা পারবা। এখানো মাদ্রাসাও আছে, হাতিম চৌধুরী ইসলামিয়া হাফিজিয়া দাখিল মাদ্রাসা। এবং মসজিদর যে সাইডর ডিজাইনটা আপনারা দেখউক্কা। খুব সুন্দর পরিবেশর মাঝে এই মসজিদটা। আর ডিজাইনটা অনেক সুন্দর, কিন্তু এসি নাই। আপনারা এসি দেওয়ার চিন্তা ভাবনা যদি থাকে, আপনারা আল্লাহর ঘরো দান করতা, তাইলে এসি দিতা পারবা আপনারা। একদম সুরমা নদীর পাশে মসজিদ, কত সুন্দর পরিবেশ, আপনারা দেখলে বুঝতা পারবা। প্রিয় ভিউয়ার্স, আপনারা দেখরা যে সুরমা নদী পানিয়ে ভরপুর, পানি আরো বেশি আছিল, এখন কমছে। পানির আমেজ এখন আর নাই। একটা নাইকল গাছ আছে, খুবই সুন্দর লাগের। আমরা আপনারারে দেখানির চেষ্টা করলাম। আপনারার ভালা লাগা মন্দ লাগা আমরারে কমেন্ট করি জানাইবা। আমরা লাইন কাটিয়া আবার ঢুকমু, আপনারা একটু ঢুকবা।